好，所以剛剛諾諾點了一首歌曲《歡喜就好》，陳雷的一個台語歌。好，我們請阿杜也來嘗試一下，來。哦哦，好。人生海海，敢需要攏了解？有時會清醒，有蔡青屎。蔡青屎，阿杜這句話了解無？哎呀，就是錯，就是嚇到嘛，嚇到就蔡青屎。是是是，好順呢，好順的哈，誰知道蔡青屎？偶像，你自己點的歌，你偶像就蔡青屎。嚇到嘛，誰都會嚇到。人生海海，敢需要攏了解？有時嘛清醒，有時凊彩。好，有人講到底。哇，可以了啦。好，得一分了哈，五十凊彩了哈，我們是五十蔡青屎了哈。凊彩對。好，繼續。凊彩，有人講好，一定有人講歹。若莫想遐濟，咱生活較自在。規工嫌車無夠拍，嫌厝無夠大，嫌菜煮了無好食，嫌某傷歹看，屎裡頭啊屎路頭，大厝歹拼。這個好好笑。好，屎裡頭啊屎路頭，大厝歹拼扫。屎裡頭屎路頭。哎，唱起來反而很好聽哎。口香糖的那個。口香糖的廣告哈。來，哦 JR。等等。駛著好車驚人偷，噠噠噠噠噠。哎，水哦，駛厝，駛著好車驚人偷。對，大厝歹拚掃。大厝歹拚掃。好，這樣又得一分了，來。食甲傷好，驚細仔狗，水某會綴人走。人生短短，無親像咧𨑨迌，有時也煩惱，有時辛苦。問我到底腹內有啥法寶？其實無結報，歡喜就好。好。規工嫌車無夠拍，嫌我無夠大。來。規工嫌車無夠拍，嫌我無夠大。啊，聽得出來，聽得出來，一個字而已呢。哇，好厲害，真的。小珍，小珍，為什麼每次都接到這種很色的？對大小很敏感哦。嫌厝無夠大，啊，嫌厝無夠大了哈。對對對，哎，好，繼續來。嫌厝無夠大，嫌菜煮了無好食，嫌某傷歹看，駛著好車驚人偷，大厝歹拚掃，食甲傷好，驚細仔狗，阮某是恁袂走。哦，哎，這個是厲害哦。阮某是啉袂走，是啉袂走的哦。喝不走，喝不走哦。啉袂走。好，林美照了哈。好，很嗲的那個林美照。好，米爾斯。米爾斯。食甲上好的血壓高，水某會綴人走。好，水某愛綴人走了哈，毋是阮某會綴人走了哈。好，繼續。人生短短，閣親像咧𨑨迌，有時也煩惱，有時辛苦。問我到底腹內有啥法寶？去看著諾諾，驚你跋倒。看著諾諾，去看著諾諾，驚一个跋倒。哎呀，改得好啊！驚一個說跋倒啊？為什麼看到我要跋倒啊？為什麼？太帥，太帥了，帥到我。 OK 了，OK。怎麼那麼帥啊？OK，哎，林真那樣。林真那樣。好，就諾諾來吧。啊，唱到你了哈。其其其其實無撇步，安怎？歡喜就好。來，歡喜